సినిమా అనేది మనకు ఎంటర్టైన్మెంట్. అదే సందేశాన్ని అందిస్తే మనోళ్ళు పెద్దగా పట్టించుకోరు. మనసుకు హత్తుకునేలా చెప్పినా కొందరికి అది టచ్ అవుతుంది. కానీ అందరికీ నచ్చేలా, అందరూ మెచ్చేలా, ఏ జనరేషన్ అయినా ఫిదా అయ్యేలా సామాజిక బంధాలు, సంబంధాలపై సినిమాలు నిర్మించడం ఆయనకే చెల్లింది. ఏడిద నాగేశ్వరరావు. ఈ పేరు వినగానే అందరూ గుర్తుపడతారు. వెంటనే విశ్వనాథ్ గారి సినిమాలు ఈయనే కదా తీసింది అంటారు. వెంటనే సిరిసిరిమువ్వ, సిరివెన్నెల, సితారా, సాగర సంగమం, స్వాతిముత్యం, స్వయం కృషి ఇలా ఒక్కోటి ఒక్కో కళాఖండం. అద్భుతమైన సినిమాలు, ఎన్నటికీ మర్చిపోలేని సినిమాలవి. అలాంటి అమూల్యమైన చిత్రరాజాలను నిర్మించిన ఏడిద నాగేశ్వరరావు నిజంగా ఎంతో పుణ్యం చేసుకున్నారు. అభిరుచి గల నిర్మాతలు రాజీ పడరు. అలాగని కమర్షియల్ సక్సెస్ కోసం పాకులాడరు. ఫలితం ఎలా ఉంటుందో తెలియకపోయినా తమ అభిరుచికి తగ్గ సినిమాలు మాత్రమే తెరకెక్కిస్తారు. అలాంటి అరుదైన నిర్మాతల్లో పూర్ణోదయ సంస్థ అధినేత ఏడిద నాగేశ్వరరావు పేరు అగ్రభాగాన ఉంటుంది. తెలుగు సినిమా విలువ తరిగిపోతున్న తరుణంలో శంకరాభరణం వంటి కళాఖండాన్ని నిర్మించి జాతీయ స్థాయిలో తెలుగు వెలుగును ప్రసరింపజేశారాయన. భావితరాలకు స్ఫూర్తి ప్రదాతగా నిలిచారాయన. ఓ సాధారణ స్థాయి నుంచి ఉన్నత ఆశయాలతో సినిమాలు నిర్మించగల ప్రముఖ నిర్మాతగా ఎదిగిన గొప్ప వ్యక్తి ఏడిద నాగేశ్వరరావు. నాటక రంగం నుంచి మొదలైన ఈయన ప్రస్థానంలో ఎన్నో ఒడిదుడుకులు వచ్చినప్పటికీ పట్టుదలతో ముందుకు సాగారు. అదే ఆయన్ని అందనంత స్థాయికి తీసుకెళ్లింది. ఆ పట్టుదలే ఆయనకి నాణ్యమైన నిర్మాతగా చిత్ర పరిశ్రమలో స్థానం కల్పించింది. నిజానికి వెండి తెరపై కనిపించాలని ఎన్నో ఆశలతో ఇండస్ట్రీలో ఆయన అడుగుపెడితే పరిస్థితులు ఆయనకి మరో దారి చూపించాయి. ఓ ఉన్నతమైన నిర్మాతగా ఎదిగేలా చేశాయి. తూర్పుగోదావరి జిల్లా కొత్తపేట ఏడిద నాగేశ్వరరావు స్వస్థలం. 1934 ఏప్రిల్ 24న ఆయన జన్మించారు. నాటక రంగం నుంచి సినీ రంగంలోకి అడుగుపెట్టారు ఏడిద నాగేశ్వరరావు. నటుడిగా, డబ్బింగ్ కళాకారుడిగా, నిర్మాతగా ఎదిగారు. కె విశ్వనాథ్ దర్శకత్వంలో సిరిసిరిమువ్వ సినిమాని నిర్మించారు. అది విజయం సాధించింది. ఉత్తమాభిరుచి ఉన్న ఏడిద నాగేశ్వరరావు 1979లో పూర్ణోదయ సంస్థను స్థాపించారు. తన సినీ జీవితంలో 10 సినిమాలను నిర్మించారాయన. అయితే ఆ 10 సినిమాలు కూడా తెలుగు సినీ చరిత్రలో నిలిచిపోయిన కళాఖండాలే. తెలుగు చలనచిత్ర పరిశ్రమలో ఈయన సినిమాలు ఓ అరుదైన సంతకాలు. పూర్ణోదయ బ్యానర్ పై మొదటి చిత్రంగా తాయారమ్మ బంగారయ్యను నిర్మించారు. ఆ తర్వాత సిరివెన్నెల, స్వాతిముత్యం, సాగర సంగమం, సితారా, సీతాకొక చిలుక, శంకరాభరణం, స్వరకల్పన, స్వయం కృషి, ఆపద్బాంధవుడు వంటి అద్భుతమైన సినిమాలను తెరకెక్కించారు. ఏడిద నాగేశ్వరరావు నిర్మించిన సినిమాల్లో అత్యధిక చిత్రాలు కె విశ్వనాథ్ దర్శకత్వంలోనే తెరకెక్కాయి. ఇక ఈ సినిమాలన్నింటిలో శంకరాభరణంతో ఖండాంతరంగా ఖ్యాతిగాంచారు. కమర్షియల్ సినిమాల హవా నడుస్తోన్న సమయంలో శంకరాభరణం పెను సంచలనం సృష్టించింది. దేశ విదేశాల్లో ఎన్నో అవార్డులను కొల్లగొట్టింది. శంకరాభరణం సినిమాతో జాతీయ పురస్కారం స్వర్ణకమలం అందుకున్నారు. అంతేకాదు కాన్ ఫిల్మ్ ఫెస్టివల్లో ఈ సినిమా ఉత్తమ చిత్రంగా అవార్డు అందుకుంది. ఇక కమల్ హాసన్ నటించిన సాగర సంగమం తృతీయ ఉత్తమ చిత్రంగా కాంస్య నంది అందించింది. ఉత్తమ నటుడిగా కమల్, ఉత్తమ గాయనిగా జానకి నంది అవార్డులు అందుకున్నారు. చిరంజీవితో స్వయం కృషి సినిమా నిర్మించారు. మెగాస్టార్ చిరంజీవితో ఏ కమర్షియల్ చిత్రమో తీయకుండా ఓ సాధారణ చెప్పులు కుట్టుకునే సాంబయ్య పాత్రతో సినిమా తీయడం పెద్ద సాహసమే. అది విజయవంతం చేసి అందరి మన్ననలు పొందారు ఏడిద. మంచి విజయం సాధించిన ఈ చిత్రం చిరంజీవికి మొట్టమొదటిసారి ఉత్తమ నటుడిగా రాష్ట్ర నంది అవార్డు దక్కించింది. తెలుగోడు తలెత్తుకునేలా ఈ సినిమా రష్యన్ భాషలోకి కూడా అనువాదమైంది. తర్వాత ఏడిద నాగేశ్వరరావు తనయుడు శ్రీరామ్ హీరోగా నటించిన స్వరకల్పన కూడా రష్యన్ భాషలోకి అనువాదమైంది. చిరంజీవి నటించిన మరో చిత్రం ఆపద్బాంధవుడు ఉత్తమ తృతీయ చిత్రంగా ఎంపిక కాగా ఉత్తమ నటుడిగా చిరంజీవికి నంది అవార్డు తెచ్చిపెట్టింది. మంచి చిత్రాల కోసం కోట్లాది రూపాయలు పణంగా పెట్టిన గొప్ప నిర్మాత ఏడిద నాగేశ్వరరావు. తెలుగు ఖ్యాతిని ఖండాంతరాలకు తీసుకెళ్లిన వ్యక్తికి కేంద్ర రాష్ట్ర ప్రభుత్వాలు సరైన గుర్తింపు ఇవ్వలేదు. దాదాసాహెబ్ ఫాల్కే అవార్డుకు నామినేట్ అయ్యారు, కానీ అవార్డు రాలేదు. ఓ రకంగా ప్రభుత్వాల కంటే ప్రైవేటు సంస్థలే ఏడిద సినీ అభిరుచిని గౌరవించాయి. కళాసాగర్ వారు దశాబ్దపు ఉత్తమ నిర్మాతగా అవార్డునిచ్చి గౌరవించారు. సంగం అకాడమీ లైఫ్ టైం అచీవ్మెంట్ అవార్డు, సంతోషం లైఫ్ టైం అచీవ్మెంట్ అవార్డుతో సత్కరించి గౌరవించాయి. ఆయన ఏనాడు రాజీపడి విలువలకు తిలోదకాలు ఇవ్వలేదు. కడదాకా అభిరుచి గల నిర్మాత అనిపించుకున్నారు. 2015 అక్టోబర్ 4న ఈ శంకరాభరణం నిర్మాత ఆ శంకరుని సన్నిధికి చేరుకున్నారు. ప్రభుత్వాలు గుర్తించకపోయినా ఆయన నిర్మించిన సినీ కళాఖండాలతో తెలుగు సినీ ప్రేక్షకుల మధ్యలో చెరగని తీపి జ్ఞాపకంగా
ఏడిది నాగేశ్వరరావు కలకాలం ఉండిపోతారనడంలో ఎలాంటి సందేహమూ లేదు. అలాంటి ఏడిది నాగేశ్వరరావు గారి కుమారుడు ఏడిద శ్రీరామ్ మనందరికీ పరిచయమే. ఆయన నటుడిగా, నిర్మాతగా పనిచేస్తున్నారు. అయితే ఏడిది నాగేశ్వరరావు గారి మనవరాలు శ్రీజ అమెరికాలో చదువుకున్న తాతగారి అడుగుజాడల్లో నడవాలని డిసైడ్ అయ్యారు. ఆయనలా క్లాసిక్ చిత్రాలు చేయలేకపోయినా నిర్మాతగా ఆయన వారసత్వాన్ని అందుకోవాలనేది ఆమె ఆశ, ఆకాంక్ష. చక్కటి రూపం, సౌందర్య రాశి అయినప్పటికీ కెమెరా ముందు అభినయం కన్నా కెమెరా వెనుకుండి పర్యవేక్షించడమే ఇష్టమంటున్న శ్రీజతో బర్డ్ మీడియా స్పెషల్ ఇంటర్వ్యూ మీకోసం. హాయ్, హలో, నమస్తే, వెల్కమ్ టు బర్డ్ మీడియా. నేను మాధురి. ఈరోజు మనతో పాటు మంచి మంచి క్లాసిక్స్ మూవీస్ది మన ముందుకు తీసుకొచ్చారు ఏడిది నాగేశ్వరరావు గారు. ఈయన గురించి మనకి తెర వెనుక ఉంటారు కాబట్టి పెద్దగా పరిచయం అంటే తెలియకపోవచ్చు, ఆయనతో పెద్ద పరిచయం లేకపోవచ్చు. స్వాతి చినుకులు, సీతారా ఇలాంటి మూవీస్కి ఆయన ఎక్కువగా క్లాసిక్స్ మూవీస్కి నిర్మాతగా వ్యవహరించారనమాట. ఆ సినిమా నిర్మాత ఏడిది నాగేశ్వరరావు గారి మనవరాలు శ్రీజ గారు మనతో పాటు ఉన్నారు. శ్రీజని అడిగి అసలు తను కూడా మూవీ ఇండస్ట్రీలో తనకంటూ ఒక నిబద్ధతతో, తనకంటూ ఒక సుస్థిర స్థానాన్ని సంపాదించుకోవటానికి మూవీ ఇండస్ట్రీలోకి ఇప్పుడిప్పుడే చిన్న చిన్న బుడిబుడి అడుగులు వేస్తోంది. తనని అడిగి పూర్తిగా క్లారిటీగా తన హిస్టరీ ఏంటి, తాతయ్యతో తన అనుబంధం ఏంటి, తను ఎలాంటి మూవీస్తో మన ముందుకు వస్తుంది అనే విషయాలు తెలుసుకునే ప్రయత్నం చేద్దాం. హాయ్ శ్రీజ. హాయ్ మాధురి. శ్రీజ, చాలా అంటే తాతయ్య గారి మూవీస్ ఆపద్బాంధవుడితో ఎండ్ అయిపోయాయి. ఆ తర్వాత నాన్నగారు కొంతకాలం, చాలా రోజుల తర్వాత ఆ ఫ్యామిలీ నుంచి మీరు ఎలా అనిపిస్తుంది ఫిలిం హిస్టరీ? నర్వస్గా ఉంది యాక్చువల్లీ, బట్ ఇట్స్ బిన్ a very great experience so far, so I'm expecting it to be a very interesting ride. ఓకే, మొత్తం మీరు యుఎస్ అంటే నేను మీ వీడియో చూసాను ఒకటి, మీరు యుఎస్ నుంచి ఇక్కడికి వస్తున్నా అంటే మీ ప్రొడక్షన్ హౌస్ లాంచ్ చేస్తున్నప్పుడు చెప్పినట్లు గుర్తు నాకు. యుఎస్ నుంచి ఇక్కడికి డైరెక్ట్గా లాంచ్ అయ్యాను, నేను నా తడాకా ఏంటో చూపిస్తాను అని చెప్పారు. అయ్యో, అసలు ఏంటి అసలు మూవీస్ వైపు అసలు ఇంట్రెస్ట్ ఎలా వచ్చింది? అంటే ఐ ఆల్వేస్ హ్యాడ్ ఇంట్రెస్ట్ టువర్డ్స్ మూవీస్ అండి. సో బేసిక్లీ ఎప్పటి నుంచో ఉండింది, కానీ బ్యాక్ ఆఫ్ ద హెడ్ అసలు చేయగలమా లేదా, ఇది పాసిబులా కాదా అన్న ఫియర్ ఉండేది. బట్ అట్ సమ్ పాయింట్ ఇన్ టైమ్ ఐ కైండ్ రియలైజ్ దట్ నౌ ఆర్ నెవర్ వీ హ్యావ్ టు డూ వాట్ వీ లైక్ టు డూ అని అనిపించి ఐ థాట్ ఓకే, హై టైమ్ వీ స్టార్ట్ ఫిల్మ్స్ అగైన్ అని. ఓకే, ఎప్పుడు అనిపిస్తూ ఉండేది మన బ్యానర్ ఎందుకు ఎవరైనా కంటిన్యూ చేస్తుంటే బాగుండేది. అంటే తాతయ్య గారి బ్యానర్ పేరు కూడా మార్చి మీరు శ్రీజ ఎంటర్టైన్మెంట్స్ అనే బ్యానర్తో ఇప్పుడు వస్తున్నారు. రైట్. తాతయ్య గారి బ్యానర్ని ఎందుకు టచ్ చేయలేదు? ఆయన బ్యానర్లోనే, అంటే ఆల్రెడీ ఆయన బ్యానర్తో చాలా ఒక ఇది వచ్చింది, హ్యూజ్ ఆఫ్ ఇది దానికి ఉంది, క్రెడిబిలిటీ ఉంది. మరి అలాంటి క్రెడిబిలిటీని మీరు యూజ్ చేసుకోకుండా కొత్తగా మీరు ఎందుకు బ్యానర్ స్టార్ట్ చేస్తున్నారు? వెల్, పూర్ణోదయాలో ఫిల్మ్స్ చేయాలన్న ఇంటెన్షన్ కూడా ఉంది గోయింగ్ ఫార్వర్డ్. కాకపోతే ఆ క్లాసిక్స్ని టచ్ చేయకుండా ఐ జస్ట్ వాంటెడ్ టు ఎక్స్ప్లోర్ డిఫరెంట్ జోన్స్ అండ్ జానర్స్. దట్స్ ద రీజన్ వై ఐ స్టార్టెడ్ శ్రీజ ఎంటర్టైన్మెంట్స్, సో దట్ without having to disturb those classics, I can still play around with new generation zones and genres. అంటే అది ఎప్పటికీ కూడాను ఆ క్లాసిక్స్ని టచ్ చేయొద్దు, జస్ట్ మూవ్ విత్ నవేడేస్ జనరేషన్స్ ఎలా ఉందో దానికి తగ్గట్టే వెళ్తాను అంటారా? అంటే ఆ క్లాసిక్స్ని అసలు టచ్ చేయరా? అసలు క్లాసిక్ మూవీస్ శ్రీజ దగ్గర నుంచి ఎక్స్పెక్ట్ చేయలేము? లేదు, యూ కెన్ డెఫినెట్లీ ఎక్స్పెక్ట్ వెరీ గుడ్ కంటెంట్ ఫ్రమ్ అస్ that you can all go with your families and enjoy, definitely. Kani, movies like Sagar Sangamam, Swati Mutyam, Shankarabharanam, they made their own mark in the industry. So when I think, like, if I come across a subject that is right on point for Purnodaya, I'll definitely make a film in Purnodaya only. అంటే అలాంటి క్లాసిక్స్ ఏమైనా ఉంటే మనకి మళ్ళీ శ్రీజ కాదు పూర్ణోదయ వస్తుంది అంటారు? పూర్ణోదయలో డెఫినెట్లీ చేస్తామండి. ఓకే, తాతయ్యతో మీకు బాండింగ్ ఎలా ఉండేది? We were very close. In fact, my father has 2 brothers, and we were 5 of us. We were a joint family.
cousins Andhram, and we were extremely close to our granddad. We shared a very close bond with him, and yeah, I think the reason why we all turned out to be so strong and independent is by watching our grandfather and learning a lot of things from him, definitely. ఓకే, తాతయ్య గారు తీసుకున్నట్లయితే తను ఫస్ట్ ఒక వాయిస్ ఆర్టిస్ట్, dubbing And then- artist. Yeah. ఒక యాక్టర్, అండ్ దెన్ ఒక ప్రొడ్యూసర్, అలా అంచెలంచెలుగా ఎదుగుతూ వెళ్ళారు. మేము శ్రీజాని అలా చూడొచ్చా? అంటే ఒక యాక్టర్గా అండ్ దెన్ ప్రొడ్యూసర్గా, లేకపోతే ఓన్లీ ప్రొడ్యూసర్గా మాత్రమే మేము చూడొచ్చా? లేదండి, ఐ థింక్ I don't think I'll be in front of the screen. I'll stay behind and వై Produce క్యూట్ గా ముద్దుగా ఇప్పుడున్న హీరోయిన్స్ కి ఏమి తీసుకోని విధంగా మీరు ఉన్నారు, మరి ఎందుకు ఇన్ ఫ్రంట్ ఆఫ్ కెమెరా? well again I should say let the people who have that talent and passion to be in front of the camera to do what they have to do. ఓకే, ఇప్పుడు మీ ఫాదర్ కూడాను ప్రొడ్యూస్ చేశారు, తను కూడా యాక్ట్ చేశారు. మూవీస్ చేస్తున్నప్పుడు ఆయన దగ్గర నుంచి మీరు అంటే ఒక మూవీ గురించి మీరేం నేర్చుకున్నారు? Movies gurinchi, and we used to have a lot of discussions, and he used to tell me a lot of things about how productions have been evolving, production processes ఎట్లా evolve అవుతున్నాయి, ఇప్పుడున్న కరెంట్ టెక్నాలజీ ఏంటి, అప్పట్లో ఎట్లా చేసేవాళ్ళు వర్సెస్ ఇప్పట్లో ఎట్లా చేస్తున్నారు. We used to have these comparative discussions very frequently. So that way he helped me get on track with everything very, very quickly. తాతయ్య గారి దగ్గర నుంచి ఇది చాలా మంచి క్వాలిటీ, దీంతో మనం ముందుకెళ్తే ఇంకా నా కెరియర్ కూడా మంచిగా ఉంటుంది అనుకునే క్యారెక్టర్ అంటే క్వాలిటీ ఏదైనా ఉందా? I should say his persistence, Andy. His persistence towards filmmaking. Like commercial age lo kuda he stuck to what he believed and made films like Shankarabharanam when they were like hardcore commercial films that were changing the era. And I think what I learned from my grandfather is to stick on to what you believe in and what your passion is. ఇప్పుడు మొత్తంగా తీసుకున్నట్లయితే ప్రతి సినిమా తాతయ్య గారు మ్యాక్సిమం విశ్వనాథ్ గారి డైరెక్షన్లోనే తీశారు. ఎలా అంటే ఒక ఆయన బంచ్ ఆఫ్ ఫిలిమ్స్లో తీసుకున్నట్లయితే అవుట్ ఆఫ్ డైరెక్టర్ ఎవరు ఉండరు, విశ్వనాథ్ గారితోనే ఎందుకు? అలా నేను లేదండి. he made సీతాకోకచిలుక with భారతీ రాజా గారు, సితారా with వంశీ గారు, but mostly a lot of films have been made with K. Vishwanath garu because they shared that brotherly bond, and it's rather than like a producer and director. From what we heard, they both used to interact and make movies together like a team. So వాళ్ళకి, and fortunately for them that worked out pretty well. అంటే ఆ తర్వాత ఇప్పుడు ఆపద్బాంధవుడు లాస్ట్ మూవీ తాతయ్య గారిది, అండ్ విశ్వనాథ్ గారు కూడాను ఆ తర్వాత చాలా సినిమాలు తీశారు, ఎందుకు పార్ట్ కాలేకపోయారు తర్వాత? I really don't know why he did not have the intention, why he did not make movies after that. But again, my grandfather was the kind of person who would only make films or do anything in life only if he believed in it 100%. Maybe he did not come across a subject that he was 100% satisfied with at that point in time. That could be it. ఈ మధ్య మీ ఫాదర్ కూడా ఎక్కువగా మూవీస్లో కనిపించట్లేదు, ఎందుకని? ప్రొడక్షన్లో ఉన్నారండి ఎక్కువ. ప్రొడక్షన్ ఇప్పుడు మీ ఫాదర్కి సంబంధించి ప్రొడక్షన్స్కి సంబంధించి ఏ మూవీస్ ఉన్నాయి? ఇప్పుడు we are currently making this movie called First Day First Show. Me and my father are producing it together. Srija Entertainments lo. Okay. Yeah, that's the first movie that's coming out under Srija Entertainments. It's been written and overseen by Jatiratnalu fame Anudeep,
and his teammates Vamsi and Lakshmi Narayana, they're directing it. ఓకే, అంటే మ్యాక్సిమం తీసుకున్నట్లయితే మీ ఫాదర్ కూడా ఇన్వెస్ట్ చేసే డైరెక్ట్గా అయితే ఏ మూవీలో ఇన్వాల్వ్ కాలేదు, ప్రొడ్యూస్ చేశారు, బట్ పార్ట్నర్షిప్తో ఎప్పుడు వెళ్ళారు, ఎందుకలా? అంటే we've been having this discussion for quite a while అండి, that we have to come back, restart Purnodaya or make movies again. At some point in time, COVID time lo mostly, inka we strongly decided that okay, it's high time we have to do this, and we started. ఓకే, మీ ఫాదర్ మూవీస్లో మీకు అంటే బాగా ఒక 3 మూవీస్కి ప్రొడ్యూస్ చేశారు అండ్ యాక్ట్ కూడా చేశారు తను, మీకు బాగా ఇష్టమైన మూవీ ఇది? మా ఫాదర్ మూవీలోనా, ఈ రీసెంట్ పాస్ట్లో శ్రీమంతుడు అండి. శ్రీమంతుడు అంతే. I love శ్రీమంతుడు in the recent అంటే I love the whole message that was given in the film, and every aspect of it was very good. Recent past లో అయితే విశ్వనాథ్ గారితో తీసిన సినిమాలు శ్రీజ ఎంటర్ప్రైజెస్తో తీయాలి అంటే ఎలాంటి క్లాసిక్ని, అంటే నాట్ దట్ షూర్ దట్ పర్టికులర్ ఆఫ్ క్లాసిక్, అందులోని ఎలాంటి క్లాసిక్ని మళ్ళీ మీరు చేసే అవకాశాలు ఉంటాయి? అంటే విశ్వనాథ్ గారి డైరెక్షన్ రీమేక్ అండి, మా సినిమా రీమేక్ కాదు, అలాంటి టైప్ ఆఫ్ క్లాసిక్స్లో. ఇప్పుడు ప్రతి మూవీ క్లాసిక్ అంటే విశ్వనాథ్ గారి డైరెక్షన్కి ఒక ఇదంటూ ఉంటుంది, అంటే ఒక మూవీకి ఇంకో మూవీకి చాలా డిఫరెన్స్ ఉంటుంది. ఆ క్లాసిక్ అనేది ఒక అంటే మనకి ఆ వేరియేషన్ కనిపిస్తుంది మూవీకి. అంటే ఆ మూవీస్లో మీరు ఏది పిక్ చేసుకుంటారు, ఈ క్లాసిక్ తీస్తే ఇప్పుడు ఉన్న వాళ్ళకి చాలా బాగా నచ్చుతుంది అనేది? ఐ థింక్ ఇప్పట్లో ఆపద్ బాంధవుడు చాలా బాగా నచ్చుతుందండి జనాలకి, అండ్ స్వాతిముత్యం ఇస్ an evergreen classic that is my favorite among. అంటే ఆ టైప్ ఆఫ్ మూవీస్ తీయడానికి ఇంట్రెస్ట్ చూపిస్తారు? If we get the right kind of story, yes, definitely. విశ్వనాథ్ గారు కాకుండా ఆ క్లాసిక్స్ ఎవరైనా టచ్ చేస్తా అంటే అందులో మీరు ఏ పిక్ చేసుకుంటారు? అంటే current gen directors, there are a lot of wonderful directors అండి right now, and I'm not saying that current gen directors cannot do it, but I think some stories are best told by the original director himself. ఓకే, అంటే వాళ్ళు వచ్చి చెప్తే వాళ్ళ ఒరిజినాలిటీని బట్టి మీరు ఇది ఓకే చేస్తారు? మాకు కంటెంట్ నచ్చితే డెఫినెట్లీ. ఇప్పుడు మీరు చెప్పారు కదా ఫస్ట్ డే ఫస్ట్ షో మూవీ గురించి ఏంటి? So this movie is gonna come in theaters very soon andi. It's being made under Srija Entertainments and Mitravinda Productions. Shoot anta ayipoyindi. It's currently in post production right now, and it's been written by Anudeep KV from Jatiratnalu fame, and Vamsidhar Gaud and Lakshmi Narayana are directing it. Music is by Radan of Arjun Reddy and Jatiratnalu fame. అంటే స్టోరీ లైన్ ఏమైనా చెప్తారా? కొంచెం సీక్రెట్గా మెయింటైన్ చేయాలనుకుంటున్నాను. So it's about a young guy trying to find the first day first show tickets of his favorite movie, and a movie ఏంటి అనేది you'll get to know slowly. అంటే మూవీ థియేటర్కి వెళ్ళి చూడాలంటారు? Definitely. ఓకే, మీరు ఇప్పుడు తీస్తున్న అంటే ఫ్యూచర్లో ఎలాంటి క్లాసిక్స్ తీస్తారు? My intent is to play around with different zones and genres that new gen audience can enjoy, as well as కొంచెం older audience కూడా రిలేట్ చేసుకొని ఫ్యామిలీస్తో పాటు వెళ్ళి చూసేలాంటి కంటెంట్ తీద్దామని. ఫ్యామిలీ కంటెంట్ ఎక్కువగా మేము ఎక్స్పెక్ట్ చేయొచ్చు శ్రీజ దగ్గర నుంచి? అంటే అందరూ ఎంజాయ్ చేయగలిగేలాంటి కంటెంట్. ఓకే, మోస్ట్ ఆఫ్ ది ఇప్పుడున్న డైరెక్టర్స్లో మీకు వీళ్ళతో వర్క్ చేయాలి అనుకున్న డైరెక్టర్స్ ఎవరు? దెర్ ఆర్ లాట్ ఆఫ్ బ్రిలియంట్ డైరెక్టర్స్ అండి రీసెంట్ ఇప్పుడు ఈ కరెంట్ జన్లో, లైక్ నాగి గారు కానీ, శేఖర్ కమ్ముల గారు కానీ, బ్యూటిఫుల్ ఫిల్మ్ మేకర్స్.
అంటే మీరు ఫ్యామిలీ ఎంటర్టైన్మెంట్స్ అంటున్నారు కాబట్టి ఆ జోనర్స్లో అంటే ఫ్యామిలీకి సంబంధించి అందరూ ఉండేలా చూడాలి అని అంటున్నారు కాబట్టి వాళ్ళు ఇప్పుడు మంచి కమర్షియల్ హిట్ తీయాలి అనుకుంటే ఎటువంటి డైరెక్టర్తో వెళ్తారు? అంటే డిపెండ్స్ ఆన్ ద సబ్జెక్ట్ అండి. అగైన్ ఐ రియలీ హ్యావెంట్ మేడ్ అ చెక్ లిస్ట్ పర్ సే అట్లా. రాజమౌళి గారు అసలు ఆయనతో మూవీ చేయగలిగితే ఇంకా అది దట్స్ సంథింగ్ ఎల్స్. అంటే ఆ థాట్స్లో మేము లేవంటున్నారా, ఆయన మాతో మూవీ చేస్తారా అని అడుగుతున్నారా? అంటే ఐమ్ వెరీ ప్రిలిమినరీ ఇన్ దిస్ రైట్ నౌ టు ఈవెన్ థింక్ ఇన్ దోస్ లైన్స్. కాకపోతే డెఫినెట్లీ ఇఫ్ ఐ హ్యావ్ అన్ ఆపర్చునిటీ ఐ విల్ డెఫినెట్లీ మేక్ అ ఫిల్మ్ విత్ రాజమౌళి. ఓకే, ఇప్పుడున్న జనరేషన్ హీరోస్ కానీ హీరోయిన్స్ కానీ ఎవరితో మూవీస్ చేయడానికి మీరు ఇష్టపడతారు? There are a lot of wonderful actors and actresses, and I don't think we should be naming specific ones like that. ఇప్పుడున్న జనరేషన్ ప్రకారం ఇప్పుడు అంటే తాతయ్య వాళ్ళ చెప్పు ఉంటారు మీరు మూవీ మేకింగ్కి సంబంధించి కానీ ప్రొడక్షన్స్ గురించి కానీ ఇప్పుడున్న ప్రొడక్షన్స్ గురించి కానీ మీరు ఏంటి బాగా తేడా ఎక్కడ చూస్తారు? Frankly, మా తాతయ్య చేసిన మూవీస్ అని they were done before I was born. So I did not get a chance to first hand witness any of his productions being done in live, or at least I don't remember. I was a baby when Apad Bandhavadu was being done. So in that regard, I'm not the best person to be able to assess what was done and what is new, but based on what I heard from my grandfather and from my father, a lot of things have been commercialized to a greater extent than what they were before. But again, నేను ఇప్పుడు ఫస్ట్ హ్యాండ్ ప్రొడక్షన్ ఎక్స్పీరియన్స్ చేశాను కాబట్టి ఐ షుడ్ టెల్ దాట్. ఓకే, తాతయ్యతో ఓకే, మీ ఫాదర్ చేస్తున్నప్పుడు ప్రొడ్యూస్ చేసినప్పుడు మీరు ఒక క్లోజ్ అబ్జర్వేషన్ అయితే ఉంటుంది కదా. డాడీతో చేస్తున్నప్పుడు అంటే డాడీ మూవీస్ చేస్తున్నప్పుడు ఇప్పుడు మీ వరకు వచ్చినప్పుడు ఏమైనా తేడాలు కనిపించాయి ప్రొడక్షన్ విషయంలో తేడాలంటే అప్పుడు అవి మా డాడీ హ్యాండిల్ చేసేవాళ్ళు. ఇప్పుడు నేను ఫస్ట్ హ్యాండ్ నేను చేస్తున్నా కాబట్టి ఆ రియల్ టైమ్ డే టు డే ఇష్యూస్ అవన్నీ నాకు తెలుస్తున్నాయండి అంతే. ఓకే, అంటే ప్రొడక్షన్ అనేది మెయిన్ సెగ్మెంట్. ఒక మూవీకి ఒక ప్రొడ్యూసర్ ఉంటేనే అంటే డైరెక్టర్, హీరో, కాస్ట్ వీళ్ళందరినీ నడిపించాలంటే ఖచ్చితంగా ప్రొడ్యూసర్ అనేవాడు ఉండాలి. అంటే ఒక ప్రొడ్యూసర్ అనేవాడు మీ దృష్టిలో ఏంటి? ఓవరాల్ పర్స్పెక్టివ్ ఉండాలండి ప్రొడ్యూసర్కి. దే హ్యావ్ టు బీ ఏబుల్ టు అసెస్ ది ఓవరాల్ ప్రాజెక్ట్. అసలు దాని వయబిలిటీ ఏంటి, అది ఎంతవరకు క్రౌడ్ అప్రిషియేట్ చేస్తారు, అండ్ దాని టార్గెట్ ఆడియన్స్ ఎవరు, మనం ఎవరి కోసం తీస్తున్నామో ఫస్ట్ మనం అది తెలుసుకోవాలి బిఫోర్ మేకింగ్ అ కాల్ ఆన్ ద మూవీ. అండ్ మల్టిపుల్ థింగ్స్ అండి, లైక్ ఇప్పుడు రోపింగ్, వెన్ ఇట్ కమ్స్ టు రోపింగ్ అండ్ టెక్నీషియన్స్ ఫర్ ద ఫిలిం, డైరెక్టర్తో పాటు ఈవెన్ ద ప్రొడ్యూసర్ ప్లేస్ అ కీ రోల్ ఇన్ యాక్చువల్లీ అసెసింగ్ if that technician is a good fit for that particular project or not అనేది. శ్రీజ ప్రొడక్షన్ హౌస్ గురించి అంటే మాకు ఎలాంటి ఇవి వస్తాయి అంటే క్వాలిటీ ఆఫ్ మూవీస్ వస్తాయంటే ఏం చెప్పొచ్చు? ఓన్లీ మీరు క్లాసిక్స్ టచ్ చేయను అన్నారు, ఫ్యామిలీ టచ్ చేయమనట్లేదు, బట్ ఐ వుడ్ ఆల్సో లైక్ టు ఎక్స్ప్లోర్ న్యూ జోన్స్ అండ్ జానర్స్ అంటున్నాను. ఓకే, అంటే వాటితో పాటు న్యూ జోన్స్ అంటే ఎలాంటి మూవీస్ వస్తాయి? యాక్షన్ మూవీస్ ఎక్స్పెక్ట్ చేయొచ్చా, లేకపోతే ఫ్యామిలీ ఎంటర్టైనర్సా? యూ హ్యావ్ టు వెయిట్ అండ్ వాచ్. అంటే ఫుల్ ఫ్లెడ్జ్డ్గా రాబోతుంది శ్రీజ ఎంటర్టైన్మెంట్. డెఫినెట్లీ మూవీస్ అయితే డెఫినెట్లీ బ్యాక్ టు బ్యాక్ తీస్తామండి. ఓకే, చాలా థ్యాంక్ యూ శ్రీజ. థ్యాంక్ యూ. ప్లీజ్ టైంని మాకు ఇచ్చి చాలా బ్రీఫ్గా ఎక్స్ప్లెయిన్ చేశారు. శ్రీజ ఎంటర్ప్రైనర్స్ బ్యానర్ ఒక మంచి స్థాయిలో నిలబడాలని మా బర్డ్ మీడియా కూడా కోరుకుంటుంది. చాలా చాలా థ్యాంక్స్. థ్యాంక్ యూ సో మచ్ మాధురి, థ్యాంక్ యూ ఫర్ హ్యావింగ్ మీ హియర్. ఓకే, చూసారు కదండి, శ్రీజ ఎంటర్టైన్మెంట్స్ బ్యానర్తో ఏడిది నాగేశ్వరరావు గారి మనవరాలు శ్రీజ ఇప్పుడు మన ముందుకు వస్తున్నారు. వాళ్ళ బ్యానర్ మరింత క్లిక్ కావాలని కోరుకుంటున్నాం బర్డ్ మీడియా దగ్గర నుంచి. చూస్తూనే ఉండండి బర్డ్ మీడియా.